ອອກມາพูດแล้วนะคะ สำหรับประเด็นดราม่า ดราม่าเรื่องลูกสาวผู้ใหญ่บ้านฟินแลนด์ที่พูดจาตอนป้าไลฟ์สดอยู่เทิงรถหั้นนะ พี่น้อง อันนี้เขาเจ้าออกมาโพสต์โต้ตอบนะคะ อันนี้เขาเจ้าเป็นลูกน้องของหมอลำ ลูกน้องของนางเอกหมอลำ พี่น้อง เขาเจ้ากลับไปเสิร์ฟอยู่ร้านหมูกระทะอยู่จ้ะ เขาเจ้าว่าจั่งซี้ อย่าดราม่าน้องเลยค่ะ น้องพูดไม่เพราะ อย่ามาดราม่าแบบนี้ อย่ามาว่าป้าไม่สอนน้องนะ ถ้าเจ้าบ่ได้อยู่ใกล้หรือสัมผัสคุยจริงๆ ข้อยผู้เห็นหลานตั้งแต่เกิดจนถึงตอนนี้ บ่มีตอนใดเลยที่เว้ากับป้าแล้วบ่มีคำลงท้ายค่ะขา อารมณ์และกิริยาของน้องของเด็กเขาจะเติบโตและเปลี่ยนไปตามวัยของเขาเอง แม่กับป้าจะคอยสอนให้น้องดู พูดเพราะๆ และยกมือไหว้ทักทายผู้ใหญ่ตลอดนะ ที่เคยเห็นมา ลูกเพิ่น เพิ่นสอนดีคักนั่นแหละ ยายเอ้ย ว่าซั่น เป็นเด็กน่ารักได้ขนาดนี้ ข้อยว่าดีคักแล้ว ลูกหลานเจ้าเด้ สอนดีคักละไป ขนาดเจ้าเป็นผู้ใหญ่แล้ว ยังมาว่าให้เด็กน้อยอยู่ เรื่องสอนลูกสอนหลานเจ้าของคงบ่ต้องเว้าถึงเนาะยายเอ้ย อย่ามาดราม่าฮอดเด็กน้อยหลาย โอ๊ย งึด ว่าซั่น อันนี้คือที่เพิ่นตอบกลับเด้อจ้ะ เพิ่นโต้ตอบซุมที่ดราม่านั่นนะจ้า ก็ประมาณนี้ ส่วนคุณป้าก็ไม่ได้โพสต์โต้ตอบหรืออะไรเยอะแยะมากมายนะคะ เพียงแต่โพสต์ปกติ เพิ่นก็ถ่ายรูปลูกเพิ่นลงตามปกติ แล้วก็ไปเฮ็ดการเฮ็ดงานตามปกตินั่นนะคะ พี่น้องคะ ก็ประมาณนี้ จั่งซี้แหละค่ะพี่น้อง การไลฟ์สดมันเป็นการไลฟ์ออกมาสดๆ ณ ตอนนั้นเลย มันบ่แม่นถ่ายคลิป ถ้าถ่ายคลิปนี่มันยังลบได้เด้อจ้ะ แต่ถ้าไลฟ์สดนี่ มันเป็นกิริยาคำพูดอะไรแบบสดๆ โจ่งแจ้งเลยจั่งซี้นะคะ FC ก็เลยว่าให้ระวังระวังเรื่องการไลฟ์สดแหน่เด้อ ว่าซั่นเด้ ก็ประมาณนี้ โอเคค่ะทุกคน เฮากะถ้าเบิ่งต่อไปเนาะ ว่าจะเป็นจั่งใด เพราะว่าลูกสาวเพิ่นก็เติบโตเติบใหญ่ไปเรื่อยๆ เพิ่นก็เป็นห่วงลูกสาว FC ทางฝั่งบอสเพิ่นก็ว่า สภาพแวดล้อมเป็นยังไงก็จะทำให้เป็นอย่างนั้น ว่าซั่น ก็มีทั้งลูกสาวทั้งลูกชายเนาะ บางคนก็ว่าบอสจะฟ้องเอาลูกมาเลี้ยง เอาลูกมาเลี้ยง เอาลูกมาอยู่นำ แต่ก็ต้องรอเบิ่งต่อไปว่ามันจะแม่นอีหลีบ่ มันจะเป็นความจริงบ่เนาะค่ะ โอเคค่ะ ทุกคนค่ะ มื้อนี้ก็จบเพียงเท่านี้ก่อนเด้อจ้ะ บ๊ายบายเด้อ ทุกคนทุกท่าน